이제 가장 확실한 해결책을 알려드릴게요. 바로 양압기입니다. 양압기요? 그게 뭔가요? 이렇게 생각하시는 분들도 있고 이미 알고 계신 분들이 많이 있죠. 양압 뭘까요? 양압. 압력을 불어넣어주는 거죠. 우리 기도가 공기를 불어넣어서 이렇게 열리게 되면 공기가 왔다 갔다 할 수 있잖아요. 코를 통해서 공기가 불어져 들어오는 거예요. 착용하시게 되면 코골이나 무호흡이 없어집니다. 착용하는 동안에요. 안경하고 비슷해요. 안경을 10년 쓴다고 눈이 좋아지진 않잖아요. 마찬가지로 양압기도 착용할 때는 확실하지만 착용하지 않으면 효과를 볼 수가 없습니다. 양압기 마스크를 가지고 나왔습니다. 마스크 형태가 굉장히 다양해요. 가장 기본적인 건 코에 착용을 하는 형태입니다. 이렇게 착용을 하면 호스가 달려져 있어서 양압기 본체와 연결이 되어 있고요. 이 호스를 통해서 공기가 불어져 들어온다고 생각하시면 됩니다. 조금 더 쉽게 설명을 드리면 우리가 풍선을 처음에 불 때 어떻죠? 처음에 굉장히 힘들죠? 그러다가 어느 정도 불면 쉽게 불어지잖아요. 불기 쉬운 정도까지 압력을 준다. 공기 압력을 준다. 이렇게 생각을 하시면 이해가 빠르실 거예요. 이해가 되시나요? 네. 이제 됐습니다.